서울대 출신 여자 연예인 10인 김태희. 뛰어난 미모와 지성을 겸비한 배우로 천국의 계단, 아이리스, 용파리 등 다양한 작품에서 활약하며 사랑받고 있습니다. 오정연. 전 KBS 아나운서 출신으로 예능과 라디오에서 활발히 활동하며 지적이고 친근한 이미지를 지닌 방송인입니다. 황석정. 개성 있는 연기로 응답하라, 1988, 오나의 귀신님 등에서 주목받은 배우입니다. 국악과 연기를 접목시킨 다양한 활동을 보여줍니다. 지주연. 사랑과 전쟁 등 드라마에서 활동하며 지적인 이미지를 가진 배우로 활약하고 있습니다. 이한희. 미스코리아 출신으로 극한직업, 열혈사제 등에서 매력적인 연기를 펼친 다재다능한 배우입니다. 국악에도 깊은 관심을 갖고 활동하고 있습니다.